ঠিক না গো? আল্লাহ রাব্বুল আলামিন যারে দয়া গরিবো, যারে মহব্বত গরিবো, মানুষ ইবা বেকুব অইলেও বেহেস্তর খোঁজ খবর লই আমল গরিবো। ইমান একিনর সাথে নিজর আমল লই ফিট গরিয়েরে জন্নতর মুসাফির অইবল্লা বুলি চেষ্টা গরিবো। সর্বক্ষণিক শীতর কনকনে ঠান্ডার মাঝে ঘুম যাই ফরি ন ফারিবো। মুয়াজ্জিন আজান দিলে মসজিদত যাই হাজির অই যাইবোই, মানুষ মরিলে জানাজাত যাই হাজির অই যাইবোই। আমি যদি মারা যাইয়ুম, আমার জানাজাত হজন মানুষে হই ন ফারে। আর যদি আর জনর জানাজাত যদি ন যাই যাই, আমার জানাজাত হন যাইবো? এন হই প্রত্যেকে ছোড়ত্তু বড় ছোড় আমল পর্যন্ত আল্লাহ বেশি অই যাইবো। ইতাল্লা ভাইয়ল, নিজর হাবিলত কিছু নয়, নিজর হাবিলত ক্ষতি হনো কিছু নয়। বেগ্গিন আল্লাহ এবং দয়া মেহেরবানি লইয়েরে মানুষ সফল এবং কামিয়াব অয়। যিরে আহমদ হাসান রহমতুল্লাহি আলাইহি কবরর ভিতর এন গরি খুশ মেজাজে বলে জোয়াব দিল। একই বাক্যর মাঝে ননাই গরি গরি জোয়াব দিল। যারা বলে ইমানদার, মুত্তাকি, পরহেজগার অইবো, ইতারা আল্লাহরে পয়লা যখন ডরাইবো গই, মরণর পরে ইতারা আল্লাহ মারিবো দে, হারিবো দে, ইয়ানর বিন্দু পরিমাণ ডর ন ফাইবো। সুবহানাল্লাহ। আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন, আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন। যারার ভিতর ঈমান আছে, যারার ভিতর তাকওয়া আছে, যারার ভিতর পরহেজগারি আছে, যারার ভিতর ঈমান আমল ইয়াকিন আছে, বন্দা অন বলে দুনিয়াত্তু যাইবার সময় মাঝে দুনিয়ার কোনো মাল দৌলতল্লা বিন্দু পরিমাণ পর্যন্ত চিন্তা ন গরিবো, সুবহানাল্লাহ। শুধু চিন্তা গরিবো, মরি যাইবার সময় আঁর ফুয়া কেনগরি চলে, ইয়ানর চিন্তা ন থাইবো। আমার বউ হারি গিয়ই, ইবার রিজিকর ব্যবস্থা কেন অইবো, কোনো চিন্তা ন থাইবো। আমার ফুতি অলর খবরদারি হনে গরিবো, ইয়ানর কোনো চিন্তা ন থাইবো। এবং মরণর পর অইতে ধরি, কবর অইতে ধরি বেহেস্ত যাওয়া পর্যন্ত হদুন যে বড় বড় মুসিবত আছে, হনো মুসিবতরে বলে বিন্দু পর্যন্ত পেরেশানি ন গরিবো। আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন, আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন। শর্ত অইলদে দুইয়ান, 1 নম্বর ঈমান, 2 নম্বর তাকওয়া, মানে ইসলামর আমল এখলাস গরন। দুইয়ান জিনিস যার ভিতর থাই, দুনিয়াত্তু যাইবার সব কোনো পেরেশানি নাই। 2 নম্বর মাঝে অইলদে কি, মরণর পর অইতে ধরি, ইবা কোনো ধরনর মুসিবতরে ন ডরাইবো, বরং ফেরেশতা অকলে ইবারে সুয়াল গরিবার সময় নিজে ভয় ফাইবো। সুয়াল গরিবার সময় নিজে ভয় ফাইবো। সুয়াল গরিবার সময় নিজে ভয় ফাইবো। যেমন আগে মারা যাইবো, কবরর ভিতরে এক এক আমল থাইবো, আরেক মিক্কাত্তু কোরআন শরীফ থাইবো, সূরা তাবারাকাল্লাযির কথা আছে। যখন বড় ধরনর কবরর ভিতর মুসিবত আইবো, ছিড়ানি আইবো, তখন বলে তাবারাকাল্লাযি হইবো দে কোনো ধরনর আযাব নাই, কোনো ধরনর শাস্তি নাই। যখন বলে শাস্তি দিছে, শাস্তি প্রচার গরিবো। অখন হদে আঁই অইলদে কি, কালামুল মুলুক, মুলুকুল কালাম, রাজার কথা, কথার রাজা, যার রাজত্বর মাঝে কবরর ভিতরে চলাম, হযরত নূহ আলাইহিস সালামল্লা পানির ভিতরে চইল্যিল, হযরত ইউনুস পয়গম্বরল্লা মাছর পেটর ভিতরে চইল্যিল, হযরত ইব্রাহিম আলাইহিস সালামল্লা অইনর ভিতরে কুণ্ডলীর ভিতরে চইল্যিল, হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তু মদিনা হিজরত গরিবার সমত গর্তর ভিতরে চইল্যিল। ইবা অইলদে কি, এই আল্লাহর রাজত্বর রাজার কথা অইলদে আমি কোরআন শরীফ। কোরআন শরীফে বাধা দিবো, তাবারাকাল্লাযী বাধা দিবো। তাবারাকাল্লাযীর কারণে খাস গরি এইল্লা মানুষর আমল থাকিলে বেগ্গিনে ভয় ফাইবো। আহমদ হাসান রহমতুল্লাহি আলাইহি, ইতায় হদ্দে কি খুশ মেজাজে জোয়াব দিলাম, শুধু বাক্যে জোয়াব দিলাম, রাদিতু বিল্লাহি রাব্বা ওয়া বিল ইসলামি দীনা ওয়া বি মুহাম্মাদ নাবিয়্যান ওয়া রাসূলা। মুখে মুখে বলো, রাদিতু বিল্লাহি রাব্বা ওয়া বিল ইসলামি দীনা ওয়া বি মুহাম্মাদ নাবিয়্যান ওয়া রাসূলা। আমি যখন এক বাক্যে উত্তর দিলাম, আল্লাহর দয়া মেহেরবানিতে আমার কবরর মাঝে আর কোনো সওয়াল ন গরিল, কবর ইবা বেহেশত লইয়েরে সম্পর্ক গরি দিয়ে, সুবহানাল্লাহ। ইমামুল আতকিয়া আহমদ হাসান। প্রশংসা, وجود در جهاں پیغام رحمت۔ إمام الاتقیاء আহমদ হাসান শাহ, وجود در جهاں پیغام رحمت। ও ভাইয়ান বন্ধু অল, শুধু হবরর ভিতর নয়, হবরর মাঝে ঘুম যাইবো দে দুলার মতন গরি, نوم كنوم العريس। আরিস মানি আরবি শব্দ, মানি দুলা, উরুস মানি বউ। হদে জামাই যেভাবে ঘুম যায়, সেইভাবে ঘুম যঅ। বউর মতন হদে হারন আছে, হারন বউ লামাই জামাই ঘরত আনে, সেই রাতিয়া ঘুম ন ধরে, ফানুস হনো নিজর বিছানার মিল নাই, আত্মীয় স্বজন হনো কিছু দেখা নাই, শুধু স্বামীরে কবুল গরি হইলে চিনে, ইতালা রাইতভর ঘুম ন যায়। কিন্তু স্বামী নিজর ঘরর মাঝে হনিকার বউ নাই, বিটি নাই, নিজর আরামে সুন্দর গরি ঘুম যায়। যে সুন্দর গরি ঘুম যঅনর কারণে কিয়ামতর আগে যখন কিয়ামতর দিন অই যাইবো, অইবো দেখি আঁরে কেনে অল্প সময়র মাঝে ডাক